ފައިބާ. އިނގޭތަ ބޮޑު ކޮޓަރިއެއް ވާވަރު؟ ދޮރުން ވަދެފަ މިހެން ބަލާލީމަ އެނދު ފެންނާނީ މިވަރަށް. ދެން އިންނާ ލަތާ މަންގޭޝްކަރުގެ ހޫ އައި އެމް ކިޔާ އަލްބަމެއް. ގާދިރު، މަ މިއޮތީ ފިތިފައި ދުން މަ ސަލާމަތްކުރަން. އަހަރެންގެ އެކައުންޓަށް ލާރި މިހާތަނަށް ޖަމާކޮށްފަ ހުއްޓަ، އޭގެ މައްޗަށް ބިލް ގޭޓްސް މިހާ އެއްޗެހި ޖަމާކޮށްގެން އޭނަ ނުނަގާ މިއުޅެނީ. ގޭތެރެއަށް އައިސް ކުދި ފަޓާސް ބަރިއެއް ގޮއްވާހެން އަޑުގަދަ ނުކުރޭ. ހަމަ ބަނޑަށް ފޭރާ ޖެހި. އާއެކޭ ބަނޑަށް. ނަސީބެއް އަތަށް ނުޖެހިކަން. ނަސީބެއް ނުޖެހިކަން އަތްދިޔައެއް ނުހެން ނޫނީ. މީ ޓީޝާޓެއް ނޫނޭ. މީ ނޫން އަތްކަނޑާ. މީ ބޮނިއަމް. ކޮފީ ތީ ހާދަވަރެއްގެ އެއްޗެކޭ ދޯ؟ އޭ، މިހާރު ތި ގޯސްވީނު. ބޮލުގަ ރިއްސަނީނު މިހާރު. ތިޔޮށް ބޮލުން ދުން އަރަނީ. ކޮންތަނެއްގެ ޕްރިންސެއް؟ މަޑަގަސްކަރާގެ ޕްރިންސް މީ. ލޯބިދީ ޔާރާ ބޭނުމޭ، އާހުންވެ ފަނާވީމޭ، އައިސްބަލާ، އޯގާވެލާ، ލޯބިދިން މޫނު ހިނިތުންވެލާ. އާދެ، އާދެބަލަ ލޮބުވެތި ދޮންކަމަނާ، ރިވެތިވި ހަނދު ފަދަ ފަރިކަމަނާ، ތީ ޔަޤީނެއް، ޔަޤީނެއް ތިޔައޭ އަހަށެމަ އެދޭ ލޯތްބަކީ. އޮ ތީ ޔަޤީނެއް، ޔަޤީނެއް ތިޔައޭ އަހަށެމަ އެދޭ ލޯތްބަކީ. ފުން ލޯބި ޔާރާ ދޭށޭ ހިތުން، ވޭ ހިތް ދީވާނާ ބޭނުންވުމުން. އޯގާވެ ލޯބިން ފިރުމުންތަކުން، ދީ ހިތްފުރާނަ ބީހުންތަކުން، ލޯބި ފުން، ލޯބި ފުން. ތިޔަ ދޭށޭ ނުކޮށް ސިއްރު ޔާރާ ސީދާ ގޮތުން. މިހާރު މަންމައަށް ވެސް އުނދަގޫ ދޯ ވަނީ؟ އުނދަގޫ ވާނެއްނު، ތިހިރީވިއްޔާ އައި ގަޑި. ނަސީބުން ޒައިދު ނިދާފަ އޮތްކަން. ތަންކޮޅެއް ރެސްޕެކްޓް ކޮށްބަ. ކޮންމެސް ކަމެއް ވީމަ ދޯ ގޭގަ އިނދީ ބޮޑު ސިންގާ އެވޯޑެއް. މަންމަ ތިއުޅެނީ ހިސާބުގަނޑު ހަންޑިންނަށް ބިރު ދައްކާ މަށަށް ބިރު ދައްކަންތަ؟ ކޮންމެހެން މިތަނަށް އައިސް މާ ދާދާ ހެދެން އުޅޭނެ ކަމެއް ނެތް. ވަރަށް ފޫހިވޭ. އަދި އެ ޒައިދު ދެކެ ފޫހި ވަނީ. 50 ފިލްމުގެ އެއްފަހަރަކާ ނޫން ސޮއެކުރީ. ފަހަރަކު އެއްޗެއްގަ ސޮއެކުރީ. ބައްޕަ މަންމަ ނުބެލެހެއްޓެންޏާމު ބައްޕަ ވެއްޖެނު މަންމަ ރިހެބަށް ފޮނުވާލަން. You are working very busy schedule and you came this other program. ޒައިދު އެވޯޑްނާ ކޭނަކުން ވެގެން. ތަވެނި މީހާ ގަދަ ނެތި ހި. ބިރަކާ ނުލާ އޭނާ އިނގޭ. މިފަހަރު ކޫޕަން ފުރާގެން އެވޯޑް ލިބެންޏާ ލިބޭނެ. މިއައި ޗާޕްކޮށްފަ ހުރި ހުރިހާ ނޫހެއް ގަނެލާ. މަންމަ ހަދާ ޖާދުލެއް ބައްޕައެކޭ ރަނގަޅެއް ނުކުރެވޭނެ. ދޮންކެޔޮ ކާއިވަން ގިސްލަ ގިސްލާ ރޮވޭ ގޮތް ވަނީ. ދެން ކިހިނެއް ހަދާނީ؟ ދެމީހުން މަތި ބަދަލުވެފައެއްނު. ތީ ދޯ އަސްލު ކަމަނައެކޭ. ހާދަ ރީއްޗަށް ތަންތަން ފޮހެލަނީ. އާ. ކޮންއިރަކު އައީ؟ ދެންމެ އަރިއަޅާލަން ވެއްޓެނިކޮށް. ހަމަ އެވަގުތު. ކޮފީތައްޓެއް ގެނެސްދޭން. ދޫކޮށްލަބަލަ. ޝަރުތެއްގެ މަތިން. ފައުދުވެ މޭޒަށް އަރާފަ އަހަރެން އަތްމައްޗަށް އަލުން ވެއްޓެން. ސޮރީ، ސޮރީ ބޭބެ. މާފްކުރޭ. ތިޔޮށް ރޮމެންޓިކް މަންޒަރު ބަލަކޮށްލަން ޖެހޭ ދެރަވެސް ވޭ. ދައްތާ، ދައްތަ މަންމަގެ ފޯނެއް. ދޭބަލަ ފޯނު ނަގަން. އެކަމަކު އަރީޝް، އަހަރެން ބެހެއްޓީމޭނު. އެންމެ ރަނގަޅޭ، މައްސަލައެއް ނެތޭ. މިއަދާ ހަމަޔަށް ދުވަހަކުވެސް ނޯންނާނެ އަހަރުން އުރާލާފަކައެއް. އާދެ އުރާލާނަ. ދާންވީ. އާ؟ ބޭބެ ބުނެގެންނޭ. އާ؟ އާ މަންމާ، މާދަމައަކީ މަންމަގެ އުފަންދުވަސްކަން ހަނދާން އެބަހުރި. މަޑުކޮށްލައްޗޭ، އަހާފަ ޖަވާބެއް ދެވޭނެ. ކޮންމެހެންވެސް ދާންވާނެ. އަހަރުމެން ދާނަން މަންމާ. ބައްޕި ސަލާން ނަންގަންނައްޗޭ. އަރީޝްގެ ވެސް. ކޮބާ ކިހިނެއް ދަރިފުޅާ؟ ރަނގަޅުތަ؟ ވަރަށް ރަނގަޅު ބައްޕާ. ދަރިފުޅަކީ އަބަދުވެސް ރަނގަޅު ކުއްޖެކޭ. ބައްޕަ މި އަހަނީ ދަރިފުޅު ހިތްހަމަޖެހޭހޭ. ހިތްހަމަ ނުޖެހޭނަމަ މޫނުމަތީ ތިހިރަ ފެންނަ ހިނިތުންވުމެއް ނުހުރީހެއްނު. ބަލާލަ ނިކަން ރީތިކަން. މީހެއްގެ އެސްފީނާ ނުޖެހިއްޖިއްޔާ ވަރަށް ރަނގަޅު. އިށީންނަވާ، އިށީންނަވާ. އެސްފީނާ ނުޖެހިއްޖިއްޔާ ދެރަ. ތި މޫނުން ބޭބެގެ ނަޒަރު ނައްޓާލަން އެންމެ ހިނދުކޮޅެއް ވެސް ނުލިބޭ. އެއްގޮތަކުން އެކަން ރަނގަޅު. އެއީ މިހާރު އަޅުގަނޑަށް ބޭބެގެ މާކެޓުން ސަލާމަތް ވެވުނުކަން. ބައި ދެން އޮތީ އަޔާޒްގެ މާކެޓު ހުޅުވާ ދުވަހެއްނު. އެކަމަށް ދެން ތި މިހާރު މަގުފަހިވީނު. ދައްތާ، އަޅުގަނޑު އެއްޗެއް އަހާލަންތޯ؟ އާ. ތީ ހަމަ އަސްލު ސީމާ ދައްތަގެ މަންމަތޯ؟ ކިހިނެއްވީ؟ ޝައްކުވަނީތަ؟ މި ދެން ސަމާސަކޮށްލަން އަހާލީ. އަސްލު ސީމާ ބައްޕަގެ ހޮވުމަށް ސާބަސް ދިނުމުގެ ގޮތުން އެހެން އަހާލީ. ތިޔަ ހުޝާމަދު ސަބަބުން ދައްތަގެ އަނގައެއް ނެތޭ ނުފެންނަ އެންމެ ދަތެއް ވެސް. ބަލާނީ. އޭ، އެއްޗެއް ކާލެވޭތޯ އުޅެމާ ހިނގާ. އަޅުގަނޑު މި ހުރިހާ ތައުރީފެއް މި ކުރަނީ ދައްތަ އަޅުގަނޑަށް ރަނގަޅު ކުއްޖެއް ހޯދަދީފާނެ ކަމަށް. އެހެންތަ؟ އޭރުން ނޫންތޯ އަޅުގަނޑަށް ވެސް އެ ކުއްޖެއްގެ ގާތުގަ އެގޮތަށް ހިފާލެވޭނީ. ދޯ ބޭބޭ؟ އާ. އެއީ ތެދެއް. އަވަހަށް އޭނަ ކުއްޖަކު ހޯދަދީ. ކުދިން ކިތަންމެ ބައިވަރުވެސް ލިބިދާނެ. އެކަމު މައްސަލަޔަކީ އިންނަން ކަމުދާ ކަހަލަ ކުއްޖެއް. އަޔާޒުގެ ލިސްޓުގަ ކުދިން އޮތްކަން އެނގޭ. ގޭ ފޯނު ނުލިބި އަރާމުކޮށްލާނެ ވަގުތެއް. ދަރިފުޅާ، ކީއްވެ ވާތުން ތިކަނީ؟ އާ، ދޮގެއްނު. ކީއްވެ ވާތުން ތިކަނީ؟ ކަނާތުން ކާބަލަ. އެ ވީގޮތަކީ، އަވަހަށް އަންނަން އުޅެން ހަދައިން ކަނާތް ގެންނަން ހަނދާން ނެތުނީ. ނަސީބެއްނު ވާތްވެސް ގެނެވުނުކަން. ކިހިނެއްވީ؟ މި ގަމީހުގެ އެއްގޮތް. ސީމާ، މިރޭ އަހަންނާއެކު ހިނގާލަން ދެވިދާނެތަ؟ އެކަނި ދާން ބިރެއް ނުގަނޭތަ؟ ހަވީރު އަހަރެން ބަލާ އަންނާނަން. ކޯއްޗެއް ތި ވިސްނަނީ؟ ހިތަށް އަރަނީ މި ފެންނަނީ ހުވަފެނެއް ބާވައޭ. ހުވަފެނެކޭ؟ އެކަމަކު އަދި ކުލަޖެހެމުން އަންނަ ހުވަފެނެއް. އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ އަރީޝް ބުނީމެއްނު އެއްދުވަހަކު އަރީޝްއަކީ އެކުވެރިޔަކަށްވުރެ ވެސް ގާތް މީހެއް ކަމުގަ ވިސްނުނު ދުވަހަކުން އަތްދިއްކޮށްލާށޭ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ނުބުނާށޭ އަނިޔާވޭ، މިގޮތަށް ހިނގާފަ ދާތީ. ނޫޅޭ ތިޔަހެން ލާހިން މިއޮޔާ. އުޅެނީ މާ ދުރުގާ ތިޔަހެން ކިޔާ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ނުބުނާށޭ އަނިޔާވޭ، މިގޮތަށް ހިނގާފަ ދާތީ. ސީދާ ކިޔާދޭށޭ ހާލަތްވީ ލޯބިން ތިހެން ބަލާލީމާ. ގައިމޭ ދާނަމޭ ވާހަކަތައް އުފަލުން ތިހެން ގޮވާލީމާ. ތިޔަވީ ލޯބި އުމުރަށް މާ ޕިޔާރު ކުރަމޭ. ވަގުތަށް ލިބޭ އިންތިޒާރު ކުރަމޭ. ދިރިހުރި ދުނިޔޭގަ ތިޔަ ނަމުގަ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ހޯދަން ބޭނުން ފުރުސަތު އައިމަ ތިޔަހެން ލަދުން ފިލަންވީއޭ. ތިޔަހެންވީމާ ހުރިހާ ކަމަކަށް އުފަލުން މަވެސް ރުހެންވީއޭ. އެ ދެ ލޯބީގެ މަގުގާ ނުވާށޭ ދެބަހޭ. ތީރުން މަ ވިސްނަން ކޮބާހޭ ވަގުތޭ. ތިޔަހެންވީމަ ނޫންހޭ ޖެހެނީ މި ހިތުގަ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ނުބުނާށޭ އަނިޔާވޭ، މިގޮތަށް ހިނގާފަ ދާތީ. ނޭވާ ގުޅިފަ ނޭވާޔާ ވޭ މީހުން ބުނެލާ ބަހެކޭ މީ. ނޫނޭ އޭގަ ވާނެ ހަގީގަތް، އޮޅުމެއް ނުވާނެ ތެދެކޭ މީ. ތިޔަހެންނާ މިކަމުގަ ކުރާށޭ ވައުދޭ. ގައިމޭ ކުރިން ވެސް މަ ވީމޭ އަހުދޭ. ތިޔަހެންވިއްޔާ އަވަހަށް ފޮރުވާލާށޭ މޭގަ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ނުބުނާށޭ އަނިޔާވޭ، މިގޮތަށް ހިނގާފަ ދާތީ. އަނިޔާވޭ، އަނިޔާވޭ، ތިޔަހެން ހިނގާފަ ދާތީ. ނުބުނާށޭ އަނިޔާވޭ، މިގޮތަށް ހިނގާފަ ދާތީ. އުފާވެއްޖެ. ވާ. ކޮންފަދަ ހިތްގައިމު ޖޯޑެއް؟ ބޭވަފާތެރި ލޯބިވެރިޔަކާ މަކަރުވެރި ކޮއްކޮއެއް. އެކަކީ އުމުރަށް އުޅެން ވައުދުވެފަވާ މީހެއް. އަނެކަކަކީ އެކުރި ހުވަޔާ ވައުދު ރަނގަޅަށް ދަންނާނެ އެންމެ ގާތް އެކުވެރިޔާ. ކަލޭމެން ދެމީހުން ތި ދައްކާދިނީ މަކަރާ ހީލަތުގެ އަދި ބޭވަފާތެރިކަމުގެ ލާމަސީލު މިސާލެއް. ދައްތާ، ހެޔޮނުވާނެ އަހަރެން. ހުއްޓާލާ ސީމާ، ހުއްޓާލާ. މިހިސާބުން ދައްތަ ކޮއްކޮގެ ކުޅިގަނޑު ނިމުނީ. މައިންބަފައިންގެ އަބުރާ އިއްޒަތް ސަލާމަތް ކުރުމަށްޓަކާ ކުރިއަށް ތިއެޅި މާތް ފިޔަވަޅުގެ ސަބަބުން ވަރަށް ގިނަ ބަޔަކު ސާބަސްދީ އަތްތިލަ ބަޑި ޖެހިކަން އަހަރެން ދެނަހުރިން. މިހިސާބުން ކަލޭގެ ރޭވުން ނިމުނީ. އިނގޭތަ ކަލޭގެ މަގާމު، ކަލޭގެ ފެންވަރު؟ ތި ހަމައެކަނި ގޭތެރޭގަ މަސައްކަތްކޮށްލަން ބައިންދާފަ އިންނަ އަނބެއް. ސޯމާ، އަހަރެން އަނބިމީހާ ބެހޭގޮތުން އެންމެ ލަފްޒެއް ބުންޏަސް. އަނބިމީހާއޭ؟ ކޮންކަހަލަ ހެއްވާ ވާހަކައެއް؟ ހަމައެކަނި އަހަރެން ކިބައިން ބަދަލުހިފުމަށްޓަކާ ވަގުތީ ގޮތުން ބޭނުންކުރި އަންހެނަކަށް އަނބިމީހާއޭ ކިޔޭތަ؟ ހުއްޓާލާ! އަހަރެން ހީކުރީ ލަދުން ކަލެއަށް އަހަރެން ކުރިމައްޗަށް އަންނަން ވެސް ނުކެރޭނެ ކަމަށް. މިގެއަށް އައުމުގެ ހިތްވަރު ކަލެއަށް ލިބުނީ ކިހިނެއް؟ މަކަރާ ހީލަތް ހެދީ ވެސް ކަލޭ. އެ ވައުދުތައް އުވާލީ ވެސް ކަލޭ. ބޭވަފާތެރި ވެސް ކަލޭ. ކައިވެނީގެ ރޭ ފިލާފަ އެ ހުރިހާ އިލްޒާމެއް އަޅުވަންވީ އަހަރުމެންގެ ބޮލުގަތަ؟ ތީ ކޮން އަގެއް ހުރި އިންސާނެއް ކަލެއަށްޓަކާ އަހަރެން އިންތިޒާރު ކުރަން؟ ދެން ވެސް ސީމާއަށް ޝުކުރު އަދާކޮށްބަލަ. އޭނަ ކަލެއަށް ކޮށްދިން ހެޔޮކަމަށްޓަކާ. ދާން އުޅޭ މިގެއިން، އެހެން ނޫނީ. އެހެން ނޫނީ؟ އެހެން ނޫނީ ކީއް ކުރެވޭނީ؟ އަހަރެން މަރާލާނީތަ؟ ސީމާ ކައިވެނި ކުރުމަށްވުރެ އެގޮތްވެސް މާ ރަނގަޅު. ކަލެއަށް އަހަރެން މިގެއިން ވެސް ނެރެވިދާނެ. ކަލޭގެ ހިތުން ވެސް ނެރެވިދާނެ. އެކަމަކު، ކަލޭމެން ދެމީހުންނަކީ އަހަންނަށް ދަރާފާ ދެމީހުންކަން ކަލޭގެ ވިސްނުމާ ސިކުނޑި ފޮހެލާނީ ކިހިނެއް؟ އަހަންނަށް ދެރައެއް ދީފަ ކަލޭމެން ދެމީހުން އުފަލުގަ ނޫޅެވޭނެކަން ހަނދާން ކުރާތި. އެއީ އަހަރެން ކަލޭމެން ދެމީހުން އުފަލުގަ އުޅުނަ ނުދޭނީ. ނިދާ ބޭސް ކާޑެއް ކާލި. ކިހާ ދެރަ. ބައްޕައެއް ނުދުރުވޭތަ؟ އާ. ސޯމާ ގޮސް ގެޔަށް ވަންތަނާ ބައްޕަ އޭނަ ގޭން ބޭރަށް ލައިފި. މިރޭ އިރާކޮޅު ފޯނުކޮށް ބުނި އަހަރެން މި ދަނީ. ދާ ވަކި ތަނެއް ވެސް ނުބުނެ. ދެން އިވުނީ. ބައްލަވާ. މިހާރު އޭނަގެ ހާލު ރަނގަޅު. ދެން ހާސްވެ ލައްވާނެ ކަމެއް ނެތް. މިހާރު ހޭވެސް އަރައިފި. ދެން ދެދުވަސް ތެރޭ ގެޔަށް ދެވިދާނެ. އެކަމަކު ވަރަށް މުހިންމު ވާހަކައެއް އަޅުގަނޑު އަރީޝާ ދައްކާލަން ބޭނުން. އޭނާ ހިތްހަމަ ނުޖެހޭ ކަހަލަ، ހާސްވާ ކަހަލަ އެއްވެސް ކަމެއް ނުކުރައްވާތި. އެހެން އަމިއްލައަށް މަރުވާން އުޅޭ މީހުންނާ ދޭތެރޭގަ ވަރަށް ވިސްނަން ޖެހޭނެ. ކޮންމެވެސް އޭނަ އެކަނިކޮށް ނުލައްވާތި. އަބަދުވެސް ހިތްހަމަޖެހޭތޯ މަސައްކަތް ކުރެއްވުން ވަރަށް މުހިންމު. އަޅުގަނޑު ހީކުރަން މިވަރުން ވިސްނިލައްވާނެ ކަމަށް. ވިސްނިއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޕޭޝަންޓް ސީމާއަށް އެބަ ގޮވާ. އަހަރެން ވާހަކައެއް ބުނަން ބޭނުން. ބުނޭ. ބައްޕަ ހަމަ ގައިމުވެސް ދައްތަ ދެން އެގެއަކަށް ނުވައްދާނެ. ދެން؟ ދައްތަ ދާނީ ވަކި ކޮންތާކަށް؟ ކީކޭ ބުނަން ތިއުޅެނީ؟ ބުނަން މިއުޅެނީ މިގޭގަ އަހަރުމެން ގާތު ދައްތަ ނުބެހެއްޓޭނެހޭ. ބުނަން ސީމާ. މީ ސީމާގެ ގެ. މިގޭގެ ކަންތައްތައް ވާނީ ސީމާ އެދޭ ގޮތަށް. ސީމާ ހަމަ އެންމެ ބޭނުން ގޮތަށް. ސީމާ. ތީ ސީމާ ރަނގަޅު ގޮތްކަމަށް ފެންނަންޏާ އަހަރެންގެ އެއްވެސް އިއުތިރާޒެއް ނެތް. އެންމެ ރަނގަޅެއްނު. ބަލަ، މިތާ ތިހިރީޔޯ. ހިނގާ އިށީންނަން. މިތަނަށް އާދެވުނީމަ ހީވަނީ ހަމަ އަމިއްލަ ގެޔަކަށް އާދެވުނުހެން. ވަރަށް ރީތި. މާތައްވެސް ވަރަށް ރީތި. މަށަށް އެނގޭ ދައްތައަށް ވަރަށް ރީތިވާނެކަން. އަހަންނަށް ރީތިވާނެ އެއްޗިއްސާ ހުތުރުވާނެ އެއްޗިހި ސީމާއަށްވުރެ ބޮޑަށް އިނގޭނެ އެހެން އެއްވެސް މީހަކު ނުހުންނާނެ. އަދި އިށީންނަން. ދައްތަ އޮށޯވެލައިގެން އޮވެ އަހަރެން އެބަ އަންނަން ޖޫސްތައްޓެއް ހިފައިގެން. މަޑުކޮށްބަލަ. އިހަށް މިތާ އިށީނދެބަލަ. ސީމާ، އަހަރެން އައިމަ އަރީޝް ހިތްހަމައެއް ނުޖެހޭނެ ދޯ؟ ތިހެން ނުބުނޭ ދައްތާ. އަރީޝްވެސް ހަމަ އެދެނީ މިގޮތޭ. އަހަރެން އޭނަޔާ ދޭތެރޭ އެގޮތަށް ކަންތައް ކުރުމަށްފަހުވެސް އޭނަ. ދައްތާ، ދެން އެކަން ހަނދާން ނައްތާލާ. އަހަރެން ވެސް ހަނދާން ނައްތާލަން ބޭނުން. އަހަރެންގެ އާބާދުވަމުން އައި ދިރިއުޅުން. އަހަރެންގެ އެންމެ ބޮޑު ދުޝްމަނަކީ އަހަރެންގެ އަމިއްލަ ނަފްސު. ހިޔަންޏެއްގެ ފަހަތުން މިއޮން ހުރިހާ ދުވަހު މި ދެވުނީ. އިރުއޮއްސި އަނދިރިވުމުން އެ ހިޔަނި ފިލާ ރައްކާވެއްޖެ. އިނގޭތަ އެ ފިލްމަކަށްޓަކާ އަހަރެންގެ މުޅި ދިރިއުޅުން ދޫކޮށްފަ ދިޔަ ފިލްމަށް ވީގޮތް؟ 15 ދުވަހުގެ ޝޫޓިންއަކަށްފަހު އެންމެ ފަހުން ޕްރޮޑިއުސަރ އަހަރެން ވަކިކުރި. އަދި މަޝްހޫރު ފިލްމީ އެހެން ތަރިއެއް ހޮވި. އިރާދަކުރެއްވިޔާ އެ ޕްރޮޑިއުސަރަކަށް ދުވަހަކުވެސް ރަނގަޅު ގޮތެއް ނުވާނެ. އަޅާނުލާ. ދެން ހިތްހަމަޖައްސާލާ. ދެތިން ދުވަހަކު އެކަން ހަނދާން ނެތިގެން ހިނގައިދާނެ. ކީއްވެ ތީނީ؟ އެކުދިން މަތިން ހަނދާންވަނީ ދޯ؟ ދެން ކީއް ކުރާނީ؟ ވަރަށް ފިކުރު ބޮޑުވެފަ މި އިންނަނީ. އޭގެ ދެކުދިން އެއްގެއެއްގަ ބޭތިއްބުނުކަން އެއީ އަހަރުމެންނަށް ލެވި ވަރަށް ބޮޑު ރަޙްމަތެއް. ތީ މޮޔައެއްތަ؟ އޭނަ ސީމާގެ އާބާދުވަމުން އަންނަ ދިރިއުޅުން ބަރުބާދުކޮށްލާނެ ކަމަށް ޔަގީން. އަހާ އަރީޝް، މިހާ ދަންވަރު މިތާ ކީއްތި ކުރަނީ؟ މިތަނަށް ތިއައީ ކީއްކުރަން؟ ތީ އަހަރެން ކުރި ސުވާލުގެ ޖަވާބެއް ނޫން. އަރީޝް، އެރޭ ކަންތަކާ ދޭތެރޭ އަހަރެން މާފަށް އެދެން. މާފަށް އެދެން ޖެހޭތަ؟ ދެން އަޅާނުލާ. އެކަން އެ ދިޔައީނު. އަޅާނުލާ ހުރެވޭނީ ކިހިނެއް؟ އަހަރެންނަށް ވަރަށް ބޮޑަށް އަރީޝް ހިތުގަ ޖެއްސިއްޖެ. އަރީޝް ދޯ؟ ވެދާނެ. އެކަމަކު މިހާރު އަހަރެން ހިތުގަ ހަމަ އެއްވެސް އެއްޗެއް ނެތް. މަށަށް އެނގޭ އަދިވެސް އަރީޝް އަހަރެން ދެކެ ލޯބިވާކަން. ތީ ކޮން ހީއެއް ސޯމާ؟ މިހާރު ސޯމާއާ މެދު އަހަރެން ހިތުގަ އެއްވެސް އެއްޗެއް ހަމަ ނެތް. ނަފްރަތެއްވެސް، ލޯތްބެއްވެސް، ރުޅިވެރިކަމެއްވެސް. ހިތުގެ ތި އުދާސްތައް ފޮރުވުމަށް ތިޔަ ހިޔާލުވެސް މުޅިން ގޯހެއްނު. އަހަރެން މިބުނީ ދޮގެއްކަމަށްވާނަމަ، މި ބާލީސް މިތާ ސިޓިންރޫމުގަ އޮންނާކަށް ނުޖެހޭނެ. އަރާމު ނިންޖަކަށް އެދެން. މިއަދު ސައި ހަދާނީ އަހަރެން. ނޫން ދައްތާ، އަހަރެން ހަދާލަފާނަން. އަހަރެން ވެސް ކަމެއް ނުކޮށް އިންނާކަށް ނުވާނެއްނު. އަޔާޒް، ކިތައް ސަމްސާ ހަކުރު؟ ދޮޅު. ސީމާޔޯ؟ އެއް ސަމްސާ. އަރީޝް ދެ ސަމްސާ ދޯ؟ އަހަރެން ހަނދާންގަދައެއް ނޫންތަ؟ ތީ މާ ކުރީގެ ކަމެއް، މިހާރު އެއް ސަމްސަލުން ފުދޭނެ. ޒަމާން މިއޮތީ ބަދަލުވެފައެއްނު. ސީމާ އަހަރެން ސައިތަށި ހަދާލަ. އާ ދައްތާ، ވަދޭ ވަދޭ. ރީތި. އެކަމަކު ތީ ދައްތަ ނުލާ ހުތުރު ހެދުމެއްނު. އެދުވަސް މާޒީ ވެއްޖެ. އަހަރެންގެ ރީތި ހުތުރު ވެސް ބަދަލުވެއްޖެ. ދައްތާ އިށީން ސައިބޯން. މީ ދޯ އަރީޝް އެންމެ ރީތި ކުލަޔަކީ؟ ކިހިނެއް އަހަރެން މި ހެދުން ލީމަ؟ ތިކުލަ އެއްގޮތަކަސް ކަލެއަކާ ނުގުޅޭ. ތިކުލަ ސީމާ މާ ގުޅޭނެ. ކޮންތާކަށް ދަނީ؟ ދައްތަ ދިޔަ ސައިނުބޮއެއްނު. އެއީ ތުއްތު ކުއްޖެއްތަ؟ ބަނޑުފައިންޏާސް ކާނެނު. އަހަރެން ބޭނުންވަނީ ކޯސް ނިމޭހާ އަވަހަކަށް އިންނަން. ދެން އެހެންވެއްޖާ ކިހިނެއް ހަދާނީ؟ ކިހިނެއް އިންނާނީ؟ އެއީ މާ އުނދަގޫ ކަމެއް ނޫނޭ. މަންމަ ގަބޫލެއް ނުވާނެ. މަންމަ ނުލާހިކު ހާފިޒް ދެކެ ރުޅި އާދޭ. އަހަރެން ބޭނުންވަނީ ރަޝީދާއަށް އަހަންނަށް މިކަން ކުރެވިދާނެ ކަން ދައްކަން. އަހަރެން އަތުން ދޫކޮށްލާ. އަހަރެން މިއަތުގަ މިހިފީ ދޫކޮށްލާކަށް ނޫން. އަބަދުގެ އަބަދަށް ޝަބާޔަކު ނޫޅެ. އަހަންނަށް ލޯތްބަކީ ކޮބައިކަމެއް ނޭނގެ. ލޯތްބަކީ ގަދަކަމުން ދެވޭ އެއްޗެއް ނޫން. ހާދަ ރީއްޗޭ މީ. މި ކުލަ ނަގަންވީނު އެމަންޖެ. އަހަންނަކަށް އެހެން މީހުން ބުނާ ގޮތަށް ފަށުވި ބަރާތުން ބުނާކަށް ނޭނގެ. އެއްގާގަނޑުން ޖަހާ ދެ ދޫނި މަރާލާ ތުއްތު. އަހަރެން އަތުން ދޫކޮށްލާ، މަންމައަށް ފެނިދާނެ، ޕްލީޒް. ޝަބާ. އަހަރެން ޝަބާ ދެކެ ލޯބިވޭ. މިހިން އެދެނީއޭ ކަލާ ދުށުމާ ނިންޖެއް ނާދޭ ނުފެނުމުން ރީތި ޔާރާ. ނުކުންނަނީތަ؟ ނޫން، މަޖައްލާއެއް ނޫން. މިއުޅެނީ ފިލްމަކުން ސޯމާއަށް ރަނގަޅު ޗާންސެއް ލިބިގެން. އޯ، ވަރަށް ރަނގަޅު. އެކަމަކު ބައްލަވާ، ސޯމާ އެއްބަހެއް ނުވޭ. ސޯމާ ކީއްވެ އެ ދައުވަތު ގަބޫލު ނުކުރީ؟ އަރީޝް ހިތްހަމައެއް ނުޖެހޭނު. އެހެންވީމަ ދެން އަހަރެން އެކްޓެއް ނުކުރާނަން. ތިހިން ނަހަދާ. މީ ރާއްޖޭގެ ފިލްމް އިންޑަސްޓްރީއަށް ނުލާހިކު އަންހެން ކުދިން ބޭނުންވެފައި ވަގުތެއް. ނަސީމު ތި ފިލްމު ކޮންމެހެންވެސް ވާނެ ސޯމާ ލައްވާ ކުޅުވަން. ގޭގައި އެހާ މޮޅަށް އެކްޓް ކުރާއިރު ސިނަމާތަކުގެ ސްކްރީނުތަކަށް އޮބި ނޯންނާނެ. ތި ފިލްމު ވަރަށް ރީތިވާނެ. ގުޑް ލަކް. އަރީޝް. ތި ހަދަން އުޅޭ ގޮތެއް ނިކަން ރަނގަޅަށް ބުނެބަލަ. މިހާރަކަށް އައިސް ކޮންމެ ތަނެއްގަ އަހަރެންގެ އަގު ވައްޓާލަން މަސައްކަތް ކުރަނީ ތި ކީއްވެތަ؟ ކޮބާތަ މައްސަލައަކީ؟ އެހެން ކަންތައް ކުރަން ޖެހޭ ސަބަބެއް އަހަރެން ކައިރީ ބުނެދީބަލަ. ހަމަޖެހޭ، ހަމަޖެހޭ. އަރީޝް، އަރީޝް އެދޭ ކޮންމެ ކަމެއް ކުރަން އަހަރެން މިހިރީ ތައްޔާރަށް. އިރެއްގަ އެދުނަސް މިހާރަކު ނޭދެ. އަމިއްލަ ނަފުސަށް އޮޅުވާލަން އުޅޭނީ ކިހާ ދުވަހެއް ވަންދެންތަ؟ އަހަންނަށް ޔަގީންވާ އެއްޗެއް ބުނެދީފާނަން. ހަމަގައިމުވެސް އަރީޝަކަށް އަހަންނާ ނުލާ ދިރިއެއް ނޫޅެވޭނެ. ގަބޫލުކުރިޔަސް ނުކުރިޔަސް ހަގީގަތެއް ބުނެދީފާނަން. މިހާރު ތީ ހަމައެކަނި ސީމާގެ ދޮށީ ދައްތަ. އެނޫން އެއްވެސް މަގާމެއް އަހަރެން ހިތަކުން ކަލެއަށް ދޭކަށް ބޭނުމެއް ނުވޭ. އަހަރެން ތި މޭގަ ލެނގިލާނެ ފުރުސަތު ދީ. ޕްލީޒް އަރީޝް. ހެޔޮ ނުވާނެ. އޮފީހު މީހުން ލައްވާ ކަލޭ ގަދަކަމުން މިތަނުން ބޭރުކުރަން ޖެހިދާނެ. ރަނގަޅުވާނެ އަމިއްލަ ވިސްނިގެން މިތަނުން ނުކުތުން. ވިސްނިއްޖެތަ؟ އަހަރެން އަރީޝްދެކެ ލޯބިވާ ކަމުގެ ހެއްކަކަށް މިވަރުވެސް ފުދޭނެ. ސޯމާ، ކީއް ކުރަނީ؟ މޮޔައެއްތަ ކަލޭ؟ ތީ މީހުން ކުރާ ކަހަލަ ކަންތައްތަ؟ އަރީޝް، އަޅުގަނޑު ވާހަކައެއް ނަންގަނެ އެބައޮތް. ދުރުވެބަލަ. އަރީޝް، މީ އެއްކަލަ ފަހަރު ނިދާ ބޭސްތަކެއް ކާލައިގެން އަމިއްލައަށް މަރުވާން އުޅުނު އަންހެން ކުއްޖާ ނޫންތޯ؟ ލައްބަ. އޭނަގެ ރިޕޯޓްތައް ލިބިއްޖެ. އެއްވެސް ކަހަލަ ސީރިއަސް މައްސަލައެއް އުޅޭތޯ؟ މައްސަލައެއް އުޅޭވެސް ބުނެވިދާނެ، ނެތޭވެސް ބުނެވިދާނެ. ވަންނަވާ.